พิ่นว่านอบน้อมทางกาย คือพนมมือไว้ นอบน้อมทางวาจา คือบ่เว้าสวน บ่เว้าแทรกแซง เพิ่นว่า นอบน้อมทางใจมีอยู่แล้ว คือเฮาอยากให้ทานอยู่แล้ว ถวายสำเร็จปุ๊บ เฮามีความตั้งใจ มีความไว้ใจใส่ บุญก็สิเกิดในร่างกายเฮาขึ้นมา ถ้าเฮาระลึกให้ญาติผู้ใด ญาติของเฮาสิได้เลย ถ้าเฮาบอกว่าญาติทั้งหลายของข้าพเจ้า ผู้ใดก็ตาม เทวดาภูตผีทั้งหลายที่เป็นญาติของข้าพเจ้า อนุโมทนาบุญ คือดีใจนำข้าพเจ้าเด้อ เพราะถ้าถวายทานนี่เขาได้ด้วยการอนุโมทนา คือดีใจนำเขาได้อันแรกเลย อันที่สอง บุญที่เฮาให้ทานนี่ เฮาสิยกให้ผู้ใดผู้นั้นสิได้ พอเข้าใจบ่ เว้าให้ฟังจั่งซี้ เฮาต้องเฮ็ดเอาเอง เฮาต้องระลึกถึงญาติตัวเอง บ่มีไผระลึกให้ญาติของเฮา ผู้ใดก็อยากให้ญาติของตัวเอง บ่ได้เกี่ยวกับบุคคลอื่น เขาสิพนมมือ เขาสินอบน้อมบ่นอบน้อมบ่เกี่ยว เฮานอบน้อมด้วยตัวเฮาเอง แล้วบุญของเฮาสิส่งไปถึงญาติของเฮาได้ นั่นล่ะเพิ่นว่ายะถาที่เพิ่นเว้า เรื่องของยะถาเป็นจั่งซั้น คำว่าอุทิศนี่ ภาษาบ้านเพิ่นเด้ บ่แม่นหยาดน้ำเด้ คำว่าอุทิศนี่ เฮาคิดฮอด คิดถึงหรือระลึกถึงสามอย่างเนี่ย โอ้ อันนี้บุญนี่ให้พ่อข้าพเจ้าเด้อ บุญนี่ให้ลูกข้าพเจ้าเด้อ บุญนี่ให้แม่ข้าพเจ้าเด้อ บุญนี่ให้เทวดารักษาข้าพเจ้า นี่แหละเพิ่นว่าคำว่าคิดฮอด คิดถึง หรือระลึกถึง ภาษาบ้านเฮา ภาษาบ้านเพิ่นเลยเอิ้นว่าอุทิศ คันเฮาเฮ็ดจั่งซี้แล้ว ญาติของเฮาได้เลย บ่ได้เกี่ยวเทน้ำเด้ การที่เฮาเข้าใจผิดคือเฮาไปเทน้ำนี่ น้ำแทนที่สิให้เพิ่นล้างมือ สิให้เพิ่นมาใช้ ให้เพิ่นมาได้กินได้ฉันได้ล้างมือหยังก็ตาม เฮาก็บ่รู้จัก เฮาเลยเอาน้ำมาหยาด สิ่งที่เฮาบ่รู้ เฮาเฮ็ดไปซื่อๆ ถ้าสมมุติเฮาคิดว่าบุญนี่ไปกับน้ำเด้ บัดนี้เฮาไปหดต้นไม้ บุญมันสิไปอยู่ง่าใดล่ะบัดนี้ เฮาสิไปตัดเอาอยู่ง่าใด นั่นล่ะ การที่เฮาบ่เข้าใจ การที่เฮาบ่รู้ความหมาย บ่เข้าใจภาษา อธิบายสู่กันฟัง เว้ากันฟังบ่ได้